안녕하세요. 김사면 변호사입니다. 오늘부터 함께 배우는 법이라는 주제로 여러분들을 찾아뵈려고 합니다. 한 5년여 전쯤이었죠. 함께 읽는 민법이라는 팟캐스트 방송을 진행을 했었었는데요. 1100개가 넘는 방대한 민법 조문을 읽는데 4년이라는 긴 시간이 걸렸었죠. 그 시간 동안 많은 분들이 들어주시고 법을 이해하는 데 도움을 받았다라는 등의 좋은 말씀들을 많이 해주셔서 저 개인적으로도 의미가 있고 행복했던 그런 시간들이 아니었나라는 생각이 듭니다. 그래서 이후에 이제 함께 있는 민법 이후에 어떤 것을 통해서 법이라는 것이 좀 더 쉽고 가깝게 느껴질 수 있도록 도움을 드리는 어떤 그런 노력을 해볼까라는 고민을 해보다가 우리가 함께 있는 민법을 통해서 법이 어떻게 생겼고 그런 법을 어떻게 읽는지와 관련된 내용들을 공부를 했다면 이제 그런 법률들이 현실에서 이 사회에서 어떻게 사용되고 어떻게 적용되는지와 관련된 구체적이고 생생한 그런 내용들을 전달해드리면 도움이 되겠다라는 그런 생각이 들었고요. 그래서 오늘부터 함께 배우는 법이라는 이 어떤 강의를 통해서 여러분들에게 제가 10여 년 동안 변호사 업무를 하면서 800건이 넘는 수많은 사건들을 담당을 했었었는데 그 과정에서 배웠던 지식들, 경험들 이 모든 것들을 담아서 여러분들에게 좀 더 쉽게 그리고 숨쉬는 듯한 그런 어떤 내용들을 가지고 여러분들을 찾아뵙기 위해서 최선을 다하도록 하겠습니다. 많은 사랑 부탁드리겠습니다. 그럼 오늘 이제 공부할 내용을 한번 보면 오늘 공부할 내용은 소장 작성이 필요한 이유, 소장 작성법이 오늘의 주제잖아요. 그래서 어떤 내용들이 그 안에서 우리가 배워야 될 내용이냐면 소장 작성이 필요한 이유, 그럼 소장이 어떻게 생겼는지, 그리고 소장에 쓰이는 법률 용어가 그러면 어떤 용어가 사용되는지, 그리고 소장 작성 시 우리가 유의해야 될 사항이 무엇인지와 관련된 내용들을 가지고 공부를 해보도록 하겠습니다. 이런 사례를 우리가 한번 검토를 해보죠. 우리 주위에서 흔히 발생하는 일이라고 할 수 있는데 2018년 1월 1일에 갑돌이가 을돌이에게 100만 원을 빌려줬는데 1년 이후에 이제 1년만 쓰고 을돌이가 갚기로 했었는데 갚지 않았다. 그럼 갑돌이가 어떤 방법으로 이 돈을 받아받을 수 있을 것인가? 한번 고민해 보죠. 가장 먼저 우리가 할 수 있는 것은 직접 찾아가서 돈을 달라고 요구하는 것 가장 일반적이죠. 그래서 거기서 을돌이가 알았어 그리고 돈을 주면 가장 아름답게 끝나는데 그렇게 좋은 일만 있다면 우리가 이런 법을 배울 이유도 특별히 없고 소장을 꼭 작성하는 이 법을 배울 필요가 없겠죠. 그래서 이렇게 을돌이가 순순히 빌린 돈을 갚지 못하기 때문에 않기 때문에 발생하는 일이 우리가 소를 제기하는 일이라고 할 수 있고, 그래서 이것은 우리가 가장 많이 쓰는 방법이긴 하지만 어떤 궁극적인 해결책은 아니라고 할 수 있고, 두 번째로 우리가 생각해 볼 수 있는 게 을돌이 소유 물건 중에 값나가는 것이 있어서 그것을 몰래 가지고 와서 그 100만 원에 해당하는 가치가 있는 물건을 가지고 온다라는 것을 한번 생각해 볼 수 있는데 이런 것을 우리가 법률 용어로는 자력구제라고 하거든요. 스스로의 힘으로 어떤 자기의 어떤 채권을 확보하는 그런 행위를 자력구제라고 하는데 우리나라 법률에서는 인정되지가 않죠. 형사적으로도 이게 절도죄에 해당하고, 물론 위법성 조각 사유에 해당되느냐와 관련돼서 그런 자력구제가 인정될 것인가가 이제 다투어지긴 하는데 아직까지는 제 기억 속에서 자력구제가 인정돼서 위법성이 조각되는 사안은 없었던 것으로 기억을 하고, 제가 공부를 할 당시엔 어쨌든 이렇게 강제적으로 자기 스스로 갑돌이의 물건을 가져오는 것은 인정되지 않는다라고 생각하시면 되겠고, 세 번째로 할 수 있는 게 을돌이가 병돌이에게 100만 원이 받을 채권이 있었다라는 것을 이제 갑돌이가 알고서 병돌이를 직접 찾아가서 내가 을돌이에게 100만 원 받을 것이 있는데 나한테 그러니까 을돌이한테 줄 100만 원 나한테 줘라고 얘기하는 것을 한번 생각해 볼 수 있겠죠. 하지만 채권이라는 것이 우리가 함께 있는 민법에서 수없이 많이 공부를 했던 내용인데 특정 사람들 사이에 특정인 사이에 발생하는 그런 권리 의무 관계가 채권이잖아요. 이런 을돌이와 병돌이가 100만 원을 주고받을 이 채권 채무 관계는 을돌이와 병돌이 사이에서의 채권 채무이고, 갑돌이는 그 채권을 행사할 수 있는 그런 지위에 있지 않으니까 이것은 행사할 수 없고, 우리가 나중에 채권 양도라는 것을 이제 공부를 해보게 될 텐데, 이런 채권 양도라는 또 다른 법률 행위를 통해서 그 채권을 행사할 수 있는 그런 권한을 가져야지만 행사할 수 있는 그런 내용이다라고 해서 이것도 인정될 수가 없다라고 생각하시면 되겠습니다. 그래서 이제 결국 우리가 실제로
채권을 갑돌이가 100만 원을 돌려받기 위해서 할 수 있는 방법은 소장을 작성해서 소를 제기해서 법원의 어떤 판결을 통해서 승소 판결을 받고 이를 집행권원이라는 것이 되어서 이런 집행권원을 바탕으로 강제 집행을 통해 경매 붙이고 뭐 드라마나 영화에 보면 빨간 딱지 붙이고 뭐 이런 게 있잖아요. 이렇게 집행을 통해서 자기의 채권을 반환받아야 된다라고 생각하시면 되겠고, 그렇기 때문에 우리가 소장이라는 것을 어떻게 작성해서 법원에 제출해서 승소 판결을 받는지를 공부를 하고 있다라고 생각하시면 되겠습니다. 소장이 어떻게 생겼냐라고 한번 보면 소장이라는 제목이 우선 들어가야 되고, 원고, 내가 어떤 권리를 주장하는, 구하고 있는 사람이 원고죠. 그리고 그 원고의 어떤 인적사항, 주소가 어떤 이름을 써야 되고, 그리고 주소가 뭐 어디인지, 그리고 만약 대리인을 선임했다면 뭐 법률사무소 시우, 주소, 그리고 변호사 김사면 이런 식으로 당사자를 특정을 해야 되고, 원고가 특정됐다면 이런 소장을 받는 채무를 가진 그 채무자인 피고, 을돌이가 되겠죠. 을돌이의 이름과 주소를 이렇게 특정을 해 주어야 되겠습니다. 그리고 이제 청구 취지라는 것을 적어야 되는데, 이게 가장 중요한 내용이라고 할 수 있죠. 이 청구 취지와 관련된 내용이 이제 판결문에서 주문이라고 해서 이 내용을 바탕으로 해서 이제 강제 집행을 하게 되니까, 이 청구 취지와 관련된 내용은 글자 하나도 사실 틀리면 안 되는, 사법연수원에서는 점 하나도 점수가 0.2점이었나요? 이런 점수가 매겨질 정도로 굉장히 정확하게 기재를 해야 되는 그런 내용이라고 생각하시면 되겠고, 이 소장은 제가 한 2년여쯤에 임대차 계약 해지를 원인으로 인해서 손해배상 청구를 한 실제 소장 작성된 내용이거든요. 이제 다음 시간에 이제 이 소장을 바탕으로 승소 판결문을 받은 것을 이제 보여드리면서 한번 비교를 해드릴 텐데, 어쨌든 이 청구 취지에서는 피고는 원고에게 금 9,433만 9,335원 및 이에 대한 이 사건 소장 부분 송달을 다음 날부터 다 갚는 날까지 연 15% 비율에 의한 금원, 이자가 되겠죠. 지급하라. 소송 비용은 피고가 부담한다. 제1항은 가집행할 수 있다. 라는 이런 내용으로 청구 취지를 기재하게 됩니다. 여기서 나와 있는, 만약 갑돌이가 을돌이에게 청구를 했다면 피고는 원고에게 금 100만 원 및 뭐 이에 대한 이자를 뭐 지급하라, 이런 식이 되겠죠. 여기에서 소송 비용과 관련된 내용, 이런 것도 우리가 후에 공부를 할 것이고, 가집행과 관련된 내용들도 후에 공부할 내용이니까 이렇게 적는구나 라는, 가볍게 한번 읽어보고 넘어가시면 되겠고, 그 다음에 이제 청구 취지를 적었다면, 내가 이거 구하고 있는 취지가 이건데 내가 이런 권리가 있다라는 것은 이런 사실을 통해서 확인할 수 있습니다라는 그 원인, 그 내가 주장하고 있는 내용이 사실이다라는 그런 어떤 이유, 내가 구할 수 있는 그런 이유라고 할 수 있겠죠. 그런 어떤 사실관계를 적는 것이 청구 원인이라고 할 수 있고, 이 청구 원인은 뭐 이 사건의 경우에는 어떻게 돼서 임대차 계약을 체결했는데 어떻게 해서 피고가 계약을 위반했고, 그런 내용부터 해서 임대차 계약을 해지하는 그 근거, 그리고 내가 구하고 있는 손해배상의 어떤 청구 원인, 그 사실관계를 모두 그 손해배상에까지 특정을 해서 이렇게 구체적으로 적어야 되겠죠. 근데 가장 중요한 것은 어떤 내용을 이제 적은 이후에 이제 가로치고, 이런 주장 내용이 사실이라는 것을 법관을 설득하기 위해서 증거를 덧붙여서 이런 내용들을, 이 증거를 보면 제가 이야기하고 있는 이런 내용들이 사실임을 확인할 수 있습니다 라고 이렇게 설득하는 과정이 필요하다라는 것을 염두에 두셔야 되고, 그렇기 때문에 이제 청구 원인을 다 적고 난 다음에 입증 방법으로서 이제 갑제 1호증에 임대차 계약서를 첨부합니다. 그렇게 된 임대차 계약을 체결했다라는 것이 사실임을 이 증거를 통해서 확인할 수 있습니다라는 식으로 이렇게 어떤 사실관계를 인정받기 위해서 이런 증거들을 덧붙이는데, 그것이 바로 입증 방법이라고 할 수 있고, 뭐 갑 2호증은 합의서, 3호증엔 내용증명 답변서, 산출 내역서, 권리금 지급 내역서, 뭐 이런 내용들을 증거로 덧붙이게 되는데, 그것을 바로 입증 방법이다라고 한다라고 생각하시면 되겠고, 마지막으로 그 날짜와 뭐 소송 대리인이 있으면 법률사무소 시우 변호사 김사면 이렇게 적고 도장을 찍으면 되겠고, 아니면 본인 이름을 쓰고 이렇게 도장을 찍으면 되겠죠. 그리고 어디 법원에 제출하는지와 관련된 관할 그 부분을 적고 마무리를 지면 되겠습니다. 그래서 그 용어를 한번 살펴보면, 우리가 지금 소장에서 한번 봤는데, 원고가 우선 나왔고, 민사소송에서 소를 제기한 사람, 내가 이런 권리가 있다는 것을 확인해 주세요라고 구하고 있는 사람이 원고라고 할 수 있고, 피고는 그런 소를 당하는 사람,
민사소송에 소를 당한 사람을 피고라고 하고, 이제 피고인이라는 그런 용어는 이제 형사와 관련된 내용을 공부할 때 우리가 공부를 하게 될 텐데, 피고인과는 좀 구별이 되죠. 피고인은 이제 형사 재판에서 이제 기소가 된 사람을 피고인이라고 하고, 어쨌든 이 민사 사건에서는 소장을 받은 사람은 피고라고 합니다. 그리고 청구 취지는 아까 말씀드렸던 것처럼 가장 소장에서 중요한 부분이라고 할 수 있는데, 재판에서 구하고자 하는 결론적인 부분, 내가 이 소장을 왜 제출하는지와 관련된 결론 부분을 적는 것을 청구 취지라고 할 수 있고, 청구 원인은 원고가 주장하는 권리가 인정되는 이유, 물론 이게 뭐 민사소송법 구체적으로 들어가면 이게 소송물을 특정하기 위한 뭐 이런 내용이다라고 여러 가지 좀 어려운 내용이 있는데, 쉽게 생각하면 내가 이런 주장을 할 수 있는 근거를 법관에게 설득시키기 위한 그런 자세한 내용들이다라고 이해를 하시면 되겠습니다. 그리고 입증 방법은 아까 말씀드렸던 것처럼 내가 주장하고 있는 그런 내용이 사실임을 확인받기 위한 증거를 기재를 하는 것이다 라고 생각하시면 되겠습니다. 그럼 이런 내용들이 청구 취지와 청구 원인, 뭐 당사자와 법정 대리인 이런 적는 것이 그냥 법원이 그렇게 적으라고 해서 적는 것이냐라고 의문이 들 수 있는데, 이제 우리가 법률을 많이 살펴보게 될 텐데, 국가법령정보센터에서 보면 우리나라에서 시행되고 있는 모든 법률을 검색해 볼 수 있잖아요. 거기서 민사소송법 보면 제249조에 소장의 기재사항이라는 그런 제목하에 제1항 보면 소장에는 당사자와 법정 대리인, 청구의 취지와 원인을 적어야 한다라고 해서 법에 이렇게 적어져 있죠. 그렇기 때문에 소장에는 당사자와 법정 대리인의 인적사항을 특정을 하고, 청구의 취지와 원인은 반드시 적어야 되는 것이 민사소송법을 통해서도 우리가 확인해 볼 수 있습니다. 그래서 소장을 한번 우리가 살펴볼까요? 어떤 소장이 더 좀 괜찮은 소장인지 한번 여러분들이 판단을 내려보시죠. 갑돌이의 소장은 을돌이가 100만 원을 얼마 전 빌려갔는데 아직 갚지 않고 있다. 을돌이가 100만 원 빌려가는 것은 동네 사람이 모두 보았다. 을돌이도 자신이 빌려간 것을 인정하면서 갚지 못하는 것을 진심으로 반성하며 내게 눈물을 보인 적도 있다. 을돌이가 100만 원을 빌려가 아직 갚지 않은 것은 하늘도 알고 땅도 알고 있는 절대적 사실이다. 굉장히 길고 마음을 울리게 하는 그런 내용이지만, 을돌이의 소장은 을돌이가 2018년 1월 1일 100만 원을 차용했음을 확인할 수 있는 차용증을 제출합니다. 뭐 이렇게 한 줄이지만 이렇게 기재를 하고 가로치고 갑제 1호증, 차용증, 이렇게 입증 방법을 덧붙인다면, 여러분이 만약 법관으로서 판단을 내려야 되는 제3자라고 봤을 때 갑돌이의 이야기를 사실로 인정을 하고 판단을 내릴지, 을돌이의 주장을 사실로 인정하고 판단을 내릴지, 그런 내용들을 여러분의 입장에서 한번 판단을 여러분의 입장에 보더라도 을돌이의 소장이 보다 설득력이 있고 사실이구나 라고 우리가 인정을 할 수 있는 그런 소장이다라는 것을 우리가 확인해 볼 수 있습니다. 그래서 결론적으로 민사소송에서 중요한 것은 수많은 주장이 아니라 내가 주장하고 있는 내용이 사실이라는 것을 입증하는 것, 객관적인 제3자인 법관을 설득하는 과정이 입증이라고 할 수 있는데, 따라서 소장 작성 시 입증 방법을 충실히 해서 자신의 주장이 사실임을 인정받는 것이 가장 중요하다라고 생각하시면 되겠습니다. 일반적으로 당사자와 소송이 진행이 되면, 본인 소송들이 진행됐을 때 억울한 부분들을 많이 강조를 하잖아요. 물론 안타까운 사정들을 법관이, 재판장님이 아예 안 보는 건 아닌데, 그렇다고 하더라도 어떤 당사자의 주장만으로 그것을 사실이다라고 믿을 수는 절대 없고, 제3자가 그렇게 어떤 말만 믿고 판단을 내려서는 안 되겠죠. 증거를 통해서만 사실관계를 확인할 수 있다. 그렇기 때문에 소장에서 가장 소장 작성 시 유의해야 될 점은 어떤 구구절절한 어떤 사연이 아니라 증거를 통한 사실관계를 정확하게 적시해서 내가 그러한 권리가 있다는 것을 확인받는 것, 그것이 가장 중요하다라고 생각하시면 되겠습니다. 네, 오늘은 이제 소장 작성법에 관련된 내용들을 공부를 했는데요. 이제 다음 시간에는 아까 말씀드렸던 것처럼 이 소장을 제출해서 제가 재판을 진행하면서 승소 판결을 받았는데, 그 판결문을 한번 보여드리면서 이 소장과 판결문의 관계와 관련된 내용들을 가지고 한번 공부를 해보도록 하겠습니다.
법률적인 어떤 법과 관련된 정보들은 제 블로그에 잘 나와 있으니까 블로그에 찾아오셔서 정보를 좀 찾아서 이용하시면 좋을 것 같고, 이 지금 프레젠테이션 이 강의 내용과 관련된 내용은 제가 또 다른 블로그에 제가 이 자료들은 올려놓을 생각이거든요. 그 블로그에 찾아오셔서 만약 필요하신 분들은 이 자료들을 한번 다시 검토를 해 보시면서 이 방송을 들으시면 좀 더 효율적이지 않을까라는 생각을 해봅니다. 그러면 다음 시간에 소장과 판결문이라는 그런 주제로 여러분들을 찾아뵙도록 하겠습니다. 감사합니다.